꿀과 이것 같이 먹으면 천연 보약됩니다. 인류 역사상 가장 완벽한 슈퍼푸드, 꿀. 그냥 단 거라고 생각하면 오산입니다. 꿀은 천연 항생제, 소화제, 피로 회복제로 불리며 어떤 음식과 함께 먹느냐에 따라 효능이 폭발적으로 증가합니다. 첫 번째, 마늘입니다. 알리신과 꿀이 결합해 알리티아민으로 변환되면 피로 회복 효과가 20배 증가. 꿀마늘 만드는 법. 살찐 마늘을 꿀에 담가 일주일 숙성 후 하루 5쪽 섭취하세요. 두 번째, 무입니다. 꿀과 무는 기침 완화와 가래 제거의 최고 조합. 무꿀청 만드는 법. 물을 꿀에 담가 일주일 숙성 후 한 티스푼씩 드세요. 꿀 제대로 먹으면 진짜 천연 보약입니다. 좋은 꿀 고르는 팁. 천연 벌꿀 확인. 식품 유형의 천연 벌꿀로 표시된 제품 선택. 탄소 동위원소 비율이 마이너스 22.5% 이하일수록 천연 벌꿀. 이 꿀팁 유용했다면 좋아요와 구독 잊지 마세요. 웰리스 바이브와 함께 건강한 하루 되세요.